সরকারি অনুষ্ঠানের কথা এই ক্যাবিনেটের বৈঠকে কথা হয়নি, এটা উপর উপর কথা হয়েছে। অনেকগুলো জায়গাতেই মাননীয় গৃহমন্ত্রী যাবে, বাট ডিটেলসটা আমার মনে হয় যে ওটা পুরোটা প্রোগ্রাম হওয়ার পরে দিলে মনে হয় বেটার হয়। ক্যাবিনেট মিটিংয়ে ডিটেলসে এই বিষয়ে কথা হয়নি, বাট বলা হয়েছে যে এটা একটা এক্সটেন্সিভ প্রোগ্রাম হবে, সে বিষয়েও কোনো কথা হয়নি। নোটিফিকেশন তো এখনো হয়নি, ছুটির নোটিফিকেশন তো এখনো হয়নি। একটা বিষয় বারবার বলা হয় যে হোয়াইট পেপার, যেটা আপনি বললেন, এটা কি প্রতি 6 মাস অন্তর বা 1 বছর অন্তর কি রিপোর্ট প্রকাশ করা হবে? রাষ্ট্রপতি কাজ করতে দেখুন, হোয়াইট পেপার যখন আমরা তো বহুবার আগের সরকারকেও বলেছিলাম হোয়াইট পেপার বের করতে, বিজিবিএস এ কত ইনভেস্টমেন্ট হলো, কোন কোন সেক্টরে ইনভেস্টমেন্ট হলো, কোন সেক্টরে কত ছেলে মেয়ে চাকরি পেল, আমরা বারবার জানতে চেয়েছি। আপনারাও তার আপনারা সেখানে ছিলেন। সুতরাং আমরা যখন নিজে থেকে বলছি একটা কমিটি মাননীয় মুখ্যমন্ত্রী গঠন করছেন, সেখানে তো এটা ভাববারই বিষয় যে আমরা জানাতে চাই আপনাদের আমরা কি করছি, কত ইনভেস্টমেন্ট এলো, আমরা কোথায় কোথায় কোন সেক্টরে ইনভেস্টমেন্ট আনছি, কত ছেলে চাকরি পাচ্ছে, এটা আমরা জানাতে চাই। এবার সেই ডিউরেশনটা আজকে ঠিক হয়নি, কিন্তু তার কিন্তু শুধু কমিটি, কে চেয়ারপারসন হবেন আর কতজন থাকবেন সেটাই শুধু ঘোষণা হয়েছে। তো আমাদের খুব লং টার্ম এবং ডিটেলস প্ল্যানিং আছে মাননীয় মুখ্যমন্ত্রীর, আপনারা অপেক্ষা করুন, প্রত্যেকটা জিনিস সময় মতো আপনাদেরকে জানানো হবে। থ্যাংক ইউ। देखिए, नेगेटिव विषय लेकर हम लोग ज़्यादा चर्चा नहीं करते हैं, हम लोग ज़्यादातर डेवलपमेंट पॉजिटिवनेस लेकर ही चलते हैं। ये जो कमेटी गठन किया है, ये पॉजिटिव इन्वेस्टमेंट कैसे लाएंगे, क्योंकि इन्वेस्ट करने का कल्चर सारे भारत से बंगाल के लिए इन्वेस्ट करना वो चला गया था। अब नया सरकार आया है, अभी बहुत जगह से, सिर्फ भारत से नहीं बाहर से भी फ़ोन आ रहे कि वो लोग इन्वेस्ट करना चाहते हैं। द सिनेरियो हैज़ कम्प्लीटली चेंज। तो हम लोग ये पॉजिटिविटी लेकर हम लोग आगे बढ़ना चाहते हैं। 15 साल में जो घोटाला हुआ है वो डेफिनेटली उसमें इन्वेस्टिगेशन होगा, लेकिन ये कमेटी करेंगे कि नहीं करेंगे इस विषय में कोई चर्चा नहीं हुआ है। दीदी, एसआर के वक्त हम लोगों ने देखा था कि बच्चे का जन्म के 20 दिन पहले ही सर्टिफिकेट इशू हो गया। क्या यही रीजन है कि अभी जन्म मृत्यु के जो निबंधन है उसको फिर से जांच करने की या अमेंडमेंट बिल लाने की जरूरत पड़ रही है? नहीं, एब्सोल्युटली ये तो एक कारण होगा ही, क्योंकि माननीय मुख्यमंत्री जी कुछ दिन पहले ही बोले हैं कि जो लोग भुओ फेक सर्टिफिकेट लिए हैं और जो लोग फेक सर्टिफिकेट इशू किए हैं, दोनों का ही उचित शास्ति होगा। ठीक, थैंक यू।